สิย้ำความเข้าใจของคำว่าสมาธิ สมาธิคือความตั้งใจ หรือแปลอีกนัยหนึ่งว่าจิตตั้งมั่น คำว่าตั้งมั่น ตั้งตรงไหน ตั้งตรงฐานไหน ฉะนั้นฐานที่ตั้งแห่งจิตนะ จึงทุกคนจงให้ความสำคัญ แล้วก็ทำความเข้าใจ ทำความรู้สึกให้มันตรงนะ ฐานที่ตั้งแห่งจิตเป็นที่สำคัญมาก ในสติปัฏฐานสี่ก็ว่า ตั้งในฐานที่หนึ่ง ลมหายใจเข้าออก ทำความรู้สึกอยู่กับลมหายใจเข้าออก โดยบ่ได้คิดนึกอย่างอื่นน่ะ ถ้าจะคิดนึกนำคำบริกรรมอย่างใดอย่างหนึ่ง พุทโธก็ได้ ธัมโม สังโฆ หรืออย่างใดอย่างหนึ่งนะ ก็ได้ มาประกอบกับที่ลมหายใจเข้าออก โดยบ่ต้องหลับตา ให้ลืมตา อันนี้เป็นวิธีที่เฮาถนัด หรือชำนาญ หรือชิน หลับตาก็ได้ แต่ว่าในการหลับตานั้น มันสิบ่อาจสามารถกำหนดจุดทำความรู้สึกได้ มันสิเป็นการกระจายทั่วไป อาการปีติห้าอย่างก็สิเกิด เฮาก็เลยบ่รู้จักว่าเฮาสิไปจับเอาจุดใดกันแน่ เป็นฐาน เป็นที่ตั้งแห่งความรู้สึกให้ได้ ฉะนั้นก็เลยปัดวิธีหลับตาออกก่อน อันนี้เอาวิธีลืมตา เหลือบตาดูปลายจมูก หายใจเข้า คนที่มีคำบริกรรมก็พุท ออกโธ เข้าพุท ออกโธ นี่เป็นฐานที่หนึ่ง ถ้าประคองแน่นิ่งไว้ ไม่คิดถึงสิ่งอื่น ฐานที่สองก็จะเกิด หมายถึงเหลือบตาดูปลายจมูก หายใจเข้า ทำความรู้สึกเย็นอยู่ในโพรงจมูกนั่นแหละ ออก เข้า ออก อย่าตามลมลงไป อย่าตามลมลงท้อง ฐานที่สองก็จะเกิดขึ้น คือมีความนิ่มๆ หน่วงๆ ตรงกลางระหว่างคิ้ว นี่คือฐานที่สอง เมื่อมีความนิ่มๆ หน่วงๆ ตรงกลางระหว่างคิ้วแล้ว คนที่ฝึก แล้วมันก็สิขยับขึ้นไปเอง ฐานที่สาม คือตรงกลางระหว่างหน้าผาก หรือในกระดานหน้าผาก เป็นความรู้สึกนิ่มๆ หน่วงๆ ตรงกลางหน้าผาก และกระจายความกว้างขึ้น ความกว้างจะกระจายขึ้น นี่ มันจะเป็นเอง ขอให้เฮาตั้งอยู่ในฐานที่หนึ่งได้ คือทำความรู้สึกอยู่กับลมหายใจเข้าออก ที่สองมันจะเกิดเอง คือนิ่มๆ หน่วงๆ ตรงกลางคิ้ว ตรงกลางระหว่างคิ้ว นึบๆ นิ่มๆ หน่วงๆ นึบๆ นะ ฐานที่สามก็จะเกิดขึ้นเองอีก โดยที่เฮาบ่ได้กำหนดหยัง กำหนดแต่ลมนั่นแหละ กระจายความรู้สึกนิ่มๆ หน่วงๆ ตรงกลางหน้าผาก หรือในกระดานหน้าผาก กว้างขึ้น กว้าง บางครั้งก็มีอาการตึง ตึงนิดหน่อย บางครั้งก็ลึกเข้าไปตรงกระดานหน้าผาก แต่กว้างขึ้น หรือว่าเต็มกระดานหน้าผากก็ได้ เมื่อประคองไว้แล้ว ต่อมาลมหายใจจะหายไป พอเฮาสิยกความรู้สึกออกมาตรงที่ความรู้สึกที่นิ่มหน่วงตรงกลางหน้าผากได้แล้ว ลมหายใจเฮาบ่ได้คิดถึงแล้ว ฐานที่สี่ก็จะเกิดขึ้น ตรงกลางหนังหัว คือบนศีรษะ บนหัวเฮา เป็นนิ่มๆ หน่วงๆ นึบๆ นาบๆ เหมือนเอามือซาวหัวนั่นแหละ บางครั้งก็เหมือนดุจดังว่าลม ลมน้อยๆ หมุน เหมือนลมหัวกุดน่ะ เหมือนลมหัวกุด หรือถ้าเฮาสิคิดให้มันเข้าใจแน่ก็เหมือนคนเอาปากเป่าลมใส่หนังหัวเฮานั่นแหละ บนหนังศีรษะ จากกว้างๆ แล้วก็หมุนรอบเข้า รอบเข้า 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 จนถึงกระจอมหัว เป็นจั่งซี้ นี่สิเรียงลำดับให้ฟัง ให้ทุกคนทำความเข้าใจเอา แล้วก็เอาไปต่อยอดกับความรู้สึกที่ถืกกับตัวเองเด้อ ฐานที่สี่ก็จะเกิดขึ้น หนึ่ง ลมหายใจ สอง กลางคิ้ว สาม กระดานหน้าผาก สี่ หนังศีรษะ ฐานที่ห้า ก็บ่แม่นว่าสิเป็นทุกคนเด้อ ความรู้สึกก็จะรู้สึกเย็นเข้าไปตรงกลางสมอง กะโหลกศีรษะ บางครั้งตอนที่มันวูบลงไปในตรงกลางหัวกะโหลกของเฮาเอง มันสิเห็นหัวกะโหลกโดยด้านบน ถ้าเฮานึกคิดจินตนาการเหมือนกับเฮาอยู่ในโพรงแห่งกลางหัวกะโหลกตัวเองนั่นแหละ มันก็จะเห็น กระดานหรือเพดานหัวกะโหลก แล้วตรงนี้สิเริ่มมีนิมิตบางอย่างแทรกซ้อนเข้ามา แต่ว่าถ้าไม่ต้องการที่จะเห็นนิมิต ให้แย้มปากนิดนึง แล้วสูดลมหายใจเข้ายาวๆ ลึกๆ ช้าๆ จนสุดแล้วปล่อยออก แต่ความรู้สึกนี้จะกระจายเข้าสู่ทั่วร่างกายได้ ขนคิงลุก ท้ายทอย กะงอน หรือทั่วตัว เหมือนเป็นการกระจายความรู้สึกออกไป ตัวนี้สามครั้ง หายใจเข้าที่สอง ที่สาม ตรงนั้นก็จะหายไป นิมิตแทรกซ้อนก็จะหายไป เฮาบ่ต้องการนิมิต นี่เรียงลำดับฐานเด้อ มันเป็นฐานที่ห้าเด้อ ฐานที่หกก็จะเกิดขึ้นตรงกลางระหว่างหน้าอก ตรงกลางระหว่างหน้าอก เป็นกว้างๆ เป็นนิ่มนวล เป็นอิ่มเอิบ โล่ง โปร่ง เบา นี่คือฐานที่หก และฐานที่เจ็ดมันจะเลื่อนมาตรงกลางเหนือสะดือ แม่น และฐานที่แปดอยู่ตรงกลางสะดือหรือในระหว่างท้องน้อย นี่พูดถึงว่ามันเกิดความรู้สึก มันก็จะอยู่ในประมาณนี้ แต่ว่าบ่แม่นมาตรฐาน เพียงแต่ว่าเรียงลำดับเพื่อบางคนก็อาจสิเจอความรู้สึกที่บางครั้งก็ไปอยู่ตรงท้องน้อย บางครั้งก็อยู่ตรงเหนือสะดือ บางครั้งก็อยู่หน้าอก บางครั้งก็อยู่หนังศีรษะ บางครั้งก็มีความรู้สึกอยู่ในกลางสมอง บางครั้งก็มีความรู้สึกอยู่กระดานหน้าผาก บางครั้งก็มีความรู้สึกอยู่ตรงกลางระหว่างคิ้ว เป็นจุดเล็กๆ นิ่มๆ หน่วงๆ เล็กๆ นึบๆ นี่คือเรียงลำดับว่า แต่ละคนอาจสิเจอบ่เหมือนกัน แต่ว่านี่ให้ทุกคนเข้าใจลำดับฐานของตัวเอง ว่าถูกหรือผิด ถูกทั้งหมด เพราะอย่าออกจากความรู้สึกตัว จุดหมายคือสติปัฏฐาน สติปัฏฐานสี่ จับกายเข้าไว้ หรือทำความรู้สึกอยู่กับกายเข้าไว้นั่นเอง อย่าหนีออกจากกาย หนีคือคิดถึงบุคคลสัตว์สิ่งของอันเป็นของภายนอก หนีนี่หมายถึงคิดถึง หนีนี่บางครั้งก็ไม่ได้คิดถึง แต่ว่าภาพแห่งความทรงจำหรือสัญญาปรากฏขึ้นมา บางครั้งเขาก็อาจจะ คนเป็นใหม่ก็หวั่นไหวเป็นธรรมดา หมายถึงไปพิจารณาหรือไปนำความสำคัญ ไปให้ความสำคัญกับนิมิตที่มันเกิดขึ้น อาจจะเป็นรูปบุคคลที่ตายไปแล้ว เป็นภาพของบุคคลที่ตายไปแล้วที่มีความเกี่ยวข้องกัน เป็นพ่อ เป็นแม่ ปู่ย่าตายาย เป็นเพื่อน เป็นลูกเป็นหลาน ให้กลับเข้ามาลมใหม่ ปึ๊บ แล้วก็ขึ้นสู่ฐานเดิมที่มันเป็นก่อนมันสิมีนิมิต นั่นแหละ ให้กลับเข้ามาลมใหม่ เกิดอะไรขึ้น ที่หลวงพ่อบอกว่า เกิดอะไรขึ้น ให้กลับมาฐานที่ตั้งแห่งจิตซะก่อน หมายถึงลมหายใจเป็นฐานแรก ลมหายใจ คนที่ชำนาญอยู่แล้ว สามารถที่จะนึกถึงความรู้สึกตรงกลางระหว่างคิ้วก็ได้เลย หน้าผากก็ได้ หนังศีรษะบนหัวก็ได้ กลางสมองก็ได้ หน้าอกก็ได้ ท้องหรือท้องน้อยก็ได้ นี่คือคนที่มีความชำนาญอยู่แล้ว และทุกๆ ความรู้สึกบัดนี้ ลมหายใจเฮาถูกปัดออกแล้ว แต่ทุกๆ ความรู้สึก ทุกๆ ฐานแห่งความรู้สึก ก็คือสามารถที่จะเกิดนิมิตต่างๆ ขึ้นได้หมดทุกฐานที่แทรกซ้อนขึ้นมา บ่ว่าจะเป็นนิมิตที่เป็นเรื่องเป็นราว เป็นภาพอดีต เป็นภาพที่เดิมเฮาบ่เคยคาดคิดมาก่อนว่าจะเห็น เป็นภาพนักรบโบราณ เป็นภาพการต่อสู้ในบ้านเมือง เป็นภาพเทวดา เป็นภาพพรหม ภาพอินทร์ เป็นภาพพระพุทธเจ้า พระสงฆ์มั่ง ตลอดทั้งภาพพวกเปรต พวกอสุรกาย ภาพสัตว์นรก โดนทรมาน ถูกทรมาน อันนี้ให้ย้ำเตือนไว้ว่าจงอยู่ในความรู้สึก คืออย่านำภาพเหล่านั้น เสียงเหล่านั้น กลิ่นเหล่านั้น มาใคร่ครวญและพิจารณา ให้รู้อยู่เฉยๆ เห็นได้เห็นเฉยๆ อย่าออกจากความรู้สึก เมื่อไหร่ที่เอาออกจากความรู้สึก หมายถึงความคิดตัวนั้นน่ะ ไปหวั่นไหว ไปใคร่ครวญ ไปพิจารณา ไปหาเหตุผลว่าคืออะไร ยังไง ต่อไปเป็นญาติเราหรือตายด้วยเหตุผลใด เนี่ย เฮาสิ เพิ่นเลยเอิ้นว่านั่นคือการส่งจิตออกนอก ไปให้ความสำคัญของภายนอกหมด ความรู้สึกในกายตัวนี้จะหาย นิ่มหน่วงบนหัว บางคนที่มีความรู้สึกอยู่ตรงกลางระหว่างคิ้วก็ช่าง หายแน่ บางคนมีความรู้สึกตรงกลางระหว่างหน้าผากหรือกระดานหน้าผากก็หาย บนหัวก็หาย กลางสมองก็หาย กลางอกก็หาย ระหว่างเหนือสะดือก็หาย หรือใต้สะดือก็หาย นี่คือการคิดออกนอกแล้ว ความรู้สึกจะไม่ได้อยู่ในกาย ความรู้สึกสิไปอยู่กับเรื่องราวต่างๆ ที่เฮาไปนึกนำเขา ที่เฮาพยายามหาเหตุผลสรุปลงว่า ผิดถูกบุญบาปร้ายดี หลายๆ อย่างที่ไปคิด ถ้ามันเป็นธรรมดา คำว่าจะรู้ทันเลยทีเดียวก็บ่แม่น ก็คือมันก็รู้ตามไปซะก่อนเรื่อยๆ ทีแรกก็ตามช้ามั่ง จึงกว่าจะคิดได้ กว่าจะกลับมาลมหายใจใหม่ได้ หรือความรู้สึกใหม่ได้ ช้า แต่ว่าถ้าเฮามีสติ แปลว่าระลึกว่าต้องอยู่ในความรู้สึกแห่งกายเท่านั้น กลับมาใหม่ปั๊บ มันก็มีช้า มีปานกลาง แล้วก็ค่อยๆ เร็วขึ้น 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 นั่นแหละจั่งว่าบอกความรู้สึกฐานที่ตั้งของจิต อยากว่าแบบก็ละเอียดก็ว่าได้ ละเอียดสำหรับพวกเฮาก็ว่าได้ แต่ว่าคนที่มีความชำนาญแล้ว เรียกว่าปานกลาง ยังไม่ใช่จุดละเอียด นี่ต้องบอกว่าโดยลำดับ พวกเฮาคนฝึกใหม่ หรือว่าทันชินชำนาญ ก็อาจจะบอกว่า อู้ ละเอียด บ่ ความละเอียดจริงๆ ยิ่งกว่านี้นะ นี่เป็นวิธีที่เฮาสังเกตความรู้สึกตัวเอง ขณะฐานที่ตั้งแห่งจิต หรือสมาธิ แปลว่าจิตตั้งมั่น ต้องตั้งมั่นอยู่ ณ ฐานในกายแห่งใดแห่งหนึ่ง โดยการเฮาเป็นผู้กำหนดมันขึ้นมาเอง กำหนดที่ตรงกลางระหว่างคิ้วหน้าผาก หรือที่นี่ถ้าเฮากำหนดขึ้นมาตรงกลางระหว่างคิ้วได้แล้ว หน้าผากได้แล้ว คอยสังเกตความรู้สึกเวทนาในเวทนานั่นแหละ ความรู้สึกเวทนาในเวทนาต้องเป็นกลางเท่านั้น ต้องเป็นอุเบกขาเท่านั้น อุเบกขาเวทนา ตัวนี้สำคัญ มันจะเป็นดุจดังว่านายประตู นายทวาร หรืออีกอย่างหนึ่งว่าสติกำกับจิต หรือจิตในจิตนี่เอง คอยเฝ้าสังเกตความคิดตัวเอง ไม่ให้ไปนึกไปปรุงไปแต่งกับภาพนิมิต อันเป็นภาพนิมิตของบุคคล สัตว์ สิ่งของ ภาพนิมิตหรือกลิ่น อันเป็นนิมิตกลิ่น นิมิตกลิ่น นิมิตเสียง มีเฉพาะภาพก็มี บ่ได้ยินคำเว้าก็มี มีเฉพาะคำพูด มีเฉพาะกลิ่น มีเฉพาะความรู้สึกก็มี จั่งว่า อย่างไรก็ช่างมันนี่ ปัดตกให้เบิด ก็คืออยู่เฉพาะความรู้สึกในกายเท่านั้น ปัญญามันสิแทรกซ้อนขึ้นมาดอก อย่างวิปัสสนาคือ เห็นโดยไม่ต้องคิด เห็นความเกิด เห็นความดับโดยไม่ต้องคิด ถ้าคิดไม่ใช่วิปัสสนาแบบตามความเป็นจริงของมัน แต่ว่ามันสิสรุปประมวลผลของมันเองว่า คือเว้าอย่างหนึ่งว่า จิตเขาจะเป็นเองของเขาดอก เราเป็นแต่เพียงผู้รู้ เป็นผู้ดูอยู่เฉยๆ นั่นแหละ มันสิประมวลของมันเอง ว่า อ๋อ ทุกสิ่งทุกอย่างล้วนแล้วแต่มีความเกิดขึ้นธรรมดา เสื่อมสลายแตกดับเป็นธรรมดา เรื่องราวเป็นภาพอดีตก็ตาม และหลายๆ อย่างที่มันเกิดขึ้น มันบ่เกิดเรื่องเดียว เรื่องนี้เกิดแล้วก็หายไป เรื่องนี้เกิดหายไป กลิ่นนี้เกิดหายไป เสียงนี้เกิดหายไป เอิ้นว่าเห็นอนิจจัง เห็นอนัตตา ถ้าเราไม่นำเข้ามาคิด ความทุกข์ย่อมเกิดขึ้นไม่ได้ นั่นแหละจั่งว่าให้ทุกคนสังเกตความรู้สึกในตัวเอง อยู่กับความรู้สึกในตัวเอง คำว่าวิปัสสนาโดยแท้จริงคือรู้เห็นโดยไม่ต้องคิด เพราะทุกอย่างนั้นเปลี่ยนแปลงไปของมันเองดอก เห็นอนิจจังนั่นแหละ แล้วก็อนิจจังกับอนัตตาก็เป็นของตีคู่กันเด้ เกิดดับเกิดดับนะ นั่นแหละ มันเป็นของคู่กัน อนิจจังกับอนัตตาจึงเป็นอันเดียวกัน ที่พวกเฮายังบ่เข้าใจ คือเฮาไปนำมาคิดหาซื่อ หาซื่อ หรือว่าสิสรุปซื่อของมัน สรุปเหตุผลของมันให้คนอื่นฟัง หรือแม้กระทั่งให้ลงตัวเองนะ แต่ถ้าเฮาทำให้บ่อย ทำให้มาก ทำให้ชิน ทำให้เป็นดุจดังญาณ ญาณะเนี่ย แปลว่ารู้นั่นแหละ รู้ไปเรื่อย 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 มันก็สิประมวลผลสรุปเองของมันดอก นั่นแหละ จิตของเขาสิเป็นเองดอกนะ เว้าอย่างหนึ่ง เขาจะรู้ของเขาเองดอก รู้โดยไม่ได้คิดนะ ถ้ายังคิดอยู่ไม่ใช่รู้ เป็นแค่สัญญา เป็นความรู้อันเกิดจากสัญญาซื่อๆ นั่นแหละ จั่งว่าให้ทุกคน ถ้าเราไม่หนีออกจากกาย หมายถึงทำความรู้สึก ถ้าความรู้สึกยังอยู่ในกายนะ ความทุกข์ก็เกิดขึ้นบ่ได้ เพราะ ณ ขณะนั้นมันเป็นอุเบกขา นะ คำว่าสติปัฏฐานสี่บริบูรณ์ กายในกายหมายถึงลมหายใจ เวทนา ความรู้สึกภายนอก ในเวทนาหมายถึงความรู้สึกภายในอันเป็นอุเบกขา ความรู้สึกภายนอกไม่ว่าจะเป็นความรู้สึกที่คิดถึงคนอื่น แล้วรักมั่ง เกลียดมั่ง พอใจมั่ง ไม่พอใจมั่ง ถ้าดึงเข้ามาอยู่ในกายของเราเอง เวทนาในเวทนาจะเป็นอุเบกขาเท่านั้น และแทรกซ้อนเข้าไปในอุเบกขา คือเห็นความเกิดดับโดยธรรมชาติเขาเป็นเอง เฮาเป็นผู้รู้ รู้อยู่เฉยๆ จิตในจิตคือสติคอยกำกับ คำว่าจิตในจิต คอยกำกับความคิดเจ้าของ อย่าหนีออกจากความรู้สึกในกาย จิตกับผู้รู้ ผู้รู้กับจิต คือความรู้สึกตัวอันเดียวกัน แค่ทำอยู่เท่านี้แหละ ทุกสิ่งทุกอย่างมันก็เคลื่อนไหวไปทางมัน ทุกอย่างเป็นธรรมชาติ ตถตา คือเมื่อสิ่งใดเกิด สิ่งนั้นก็ต้องดับ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา คำว่าอันเราไม่บุคคล อันบุคคลไม่ควรเข้าไปยึดมั่นถือมั่น นี่เป็นคำบอก แค่เราดูอยู่เฉยๆ รู้อยู่เฉยๆ เห็นอยู่เฉยๆ ได้กลิ่นอยู่เฉยๆ ได้ยินเสียงอยู่เฉยๆ แม้กระทั่งความรู้สึกทางกาย อันเป็นปีติแทรกซ้อนเนี่ย ปีติแทรกซ้อน บางทีเฮาก็หน่วงบนหน้าผาก หรือกระไดกระดานหน้าผาก บางครั้งก็ขนลุกแทรกซ้อน อย่าไปสนใจตัวขนลุกแทรกซ้อน บางครั้งก็เป็นเนื้อกระตุกแทรกซ้อน ก็ไม่ต้องไปสนใจ ให้สนใจจุดเดียว ให้ทำความรู้สึกนิ่งอยู่ ณ จุดเดียวกระดานหน้าผาก ก็บ่แม่นตายตัวแบบนี้เด้อ คือเอาไปแตกแขนงเอาเอง ต่อยอดเอาเองว่า บางทีมันก็หน่วงบนหนังศีรษะเจ้าของเอง แล้วก็ขนลุกแทรกซ้อน อย่าไปสนใจขนลุก ให้หน่วงๆ อยู่บนหัวเหมือนเดิม หรือกลางหน้าผากเหมือนเดิม สำหรับผู้เป็นแบบนี้ ผู้เป็นอยู่กลางหัวก็ให้เข้าใจว่า ผู้เป็นอยู่กลางหน้าผากก็ให้เข้าใจว่า แทรกซ้อนก็บ่ต้องไปสนใจ ผู้เป็นความรู้สึกอยู่ตรงกลางสมองก็ให้เข้าใจเองว่าอย่าไปสนใจอันที่แทรกซ้อน ความแทรกซ้อนมีมาก มีแสงสว่าง สีนวล สีขาว สีเหลือง สีแดง เยอะแยะ แต่อย่าไปสนใจสิ่งที่แทรกซ้อน นั่นเป็นอาการปีติซ้อนขึ้นทั้งเบิด เรียกอุพเพงคาปีติ ถ้าซื่อบาลี เฮาจับหน่วงๆ ไว้บนกลางหน้าผาก เอา นี่เป็นตัวอย่าง เช่น หน่วงๆ อยู่ตรงกลางระหว่างหน้าผาก บางทีก็ขุททกาปีติได้เกิดขึ้น ขนลุกวืด หมดตนหมดตัวมั่ง หรือเฉพาะที่มั่ง ก็อย่าไปสนใจ บางทีมีอาการโยก ผรณาปีติ มีอาการโยกซ้ายโยกขวาโยกหน้าโยกหลังนิ่มๆ ไป ก็อย่าไปสนใจตัวโยก ให้สนใจตัวเดียวนี่ ทำความรู้สึกกลางหน้าผากเหมือนเดิม บางทีแสงสว่างวูบวาบวิบ พะวิบแป๊บๆ มั่ง หรือสิเป็นเสียงขาวนวล บ่ต้องไปให้ค่ามันเด้ อย่าไปใส่ชื่อ อย่าไปให้ค่า ไอ้ที่เป็นม้วนๆ ขาวๆ อยู่นั่นน่ะ หรือบางครั้งมันก็เกิดแม้กระทั่งอยู่ในโพรงจมูกเฮาเอง บางทีมันก็เป็นเหมือนกับไฟหลอดน้อยๆ เปิดแป๊ก บ่แม่นเสียงเปิดแป๊กเด้อนะ อธิบายซื่อๆ เด้ สว่างแป๊บขึ้นระหว่างคืบหนึ่ง ตรงระหว่างคิ้วเจ้าของลงมา นี่บางทีก็ดูดังสายฟ้าแลบจั่งซี้ นี่เรียกว่าโอกันติกาปีติ แสงสว่างได้เกิดขึ้นแล้ว นี่เว้าแค่เบื้องต้นนะ อย่างอื่นมีเยอะกว่านี้อีกนะ ต่อมาบางครั้งก็เหมือนดุจว่ากายลอยขึ้น เรียกว่าอุพเพงคาปีติ เวลาเฮาเกิดได้ทุกอิริยาบถ ยืนเดินนั่งนอนเกิดได้ทั้งนั้น เช่น จงจับความรู้สึกเดียว คือความรู้สึกกลางๆ ระหว่างหน้าผาก ฟังดีๆ ว่าสำหรับบุคคลที่มีความรู้สึกอยู่ตรงกลางระหว่างหน้าผาก หรือหนังศีรษะ หรือกลางกะโหลกเจ้าของเอง หรือท่ามกลางระหว่างหน้าอก ให้จับเอาความรู้สึกเดียว อันอื่นที่แทรกซ้อน อย่านำเข้ามาใคร่ครวญและพิจารณาอย่างใดๆ ทั้งสิ้นกับมัน เดินจงกรมมันก็เป็นได้ แสงนั่นแสงนี่นั่นนี่ หรือเห็นเทพเทวดาอินทร์พรหมทั้งหลาย เห็นผีเห็นเปรต สารพัด อย่าสนใจตรงนั้น บางครั้งทางจงกรมเนี่ย นูนขึ้น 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 จนถึงเหมือนกับว่าเป็นทางจงกรมของอยู่เหนือสีฟ้า มีก้อนสีฟ้าพร้อม บางครั้งก็จมลง วืบ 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 นั่นแหละ มันเว้าบ่เบิดดอก มันเยอะ เยอะเกินไป แต่ว่าเฮาจับหลักที่มันถูกกับที่ตัวเองประสบพบเหตุตรงนั้นขึ้นมา แต่ว่าจั่งใดก็ซ่าง อย่าหนีออกจากกาย หนีนี่คือคิด ทำความรู้สึกอยู่ในกาย อย่าไปคิดกับภาพนิมิตที่เห็น เปรียบเทียบเอาง่ายๆ เฮาทรงความรู้สึกอยู่กลางๆ หน้าผากของเฮาเอง เดินไปตามถนนหนทาง ต้นไม้ก็เห็น บ้านเรือนคนก็เห็น เสาไฟฟ้า สายไฟฟ้าก็เห็น เสียงนก เสียงกา เสียงคนพูดกันก็ได้ยิน กลิ่นนั่นนี่ก็ได้กลิ่น เดินไปเหยียบหนาม หรือโดนไม้ข่วง โดนไม้สะกิดก็รู้ แต่ไม่ได้ไปคิดกับสิ่งนั้น ให้อยู่แต่ความรู้สึกเดียว นี่เปรียบเทียบแบบนอกๆ ให้พอเข้าใจ นอกและในเหมือนกัน ใจย่อมเป็นกลางเท่านั้น นอกก็คือตาเฮาเห็นกันเดี๋ยวนี้ เฮาบ่ไปใคร่ครวญว่าผู้นั้นรูปร่างหน้าตาแบบนี้แบบนี้ ใส่เสื้อสีนั้นสีนี้ แต่ว่าเฮาดูรวม รู้ปล่อยรู้วางทั้งหมด บ่ไปให้ค่าหรือหยังกับไผ ในก็เหมือนกัน แม้นเห็นพระพุทธเจ้าเสด็จมาก็ตาม อย่าไปให้ค่า อย่าไปเข้าใจว่าจริงนะ อย่าให้เจ้าของเองไขว้เขวเอง อย่าให้เขาเบี่ยงเบนความคิดของเฮาออกไปจากความรู้สึกในกายใด เห็นพ่อเจ้าของก็ตาม เห็นแม่เจ้าของก็ตาม จงทำความรู้สึกอยู่กลางๆ นั่นแหละ มันก็พ้นเท่านั้นแหละ เอาละ พอ